ఈ బ్లౌజ్ డిజైన్ చాలా సింపుల్‌గా చూడ్డానికి చాలా బావుంటుంది. ఎక్కువగా సింపుల్ డిజైన్సే ఇష్టపడుతుంటాం కదా! అందుకోసమే ఈ డిజైన్. ఈ బ్లౌజ్ హైటు 13.5 ఇంచుల దగ్గర, షోల్డర్ 6 ఇంచుల దగ్గర, అక్కడి నుండి ఆర్మ్ హోల్ కోసం కిందికి 6 ఇంచుల దగ్గరికి మార్క్ చేసుకొని, ఆ 6 ఇంచులకు ఇలా టేపుని ఇలా అడ్డం పెట్టి చెస్ట్ లూజ్ కోసం 8 ఇంచుల దగ్గర మార్క్ చేసుకోవాలి. ఆ 8 ఇంచుల నుంచి 2 ఇంచులు ఎక్స్ట్రా ఖర్చు కోసం మార్క్ చేసుకోవాలి. ఇప్పుడు ఈ మూల దగ్గర టేప్ పెట్టి ఆర్మ్ రౌండ్ కోసం 1 ఇంచు దగ్గర మార్క్ చేసుకోండి. ఈ 6 ఇంచులకు ఆర్మ్ హోల్ దగ్గర 6 ఇంచులు మార్క్ చేసుకున్నాం కదా! ఆ 6 ఇంచుల్లో సగం 3 ఇంచుల దగ్గర నుండి ఇలా ఆర్మ్ రౌండ్ గీసుకోవాలి. ఇప్పుడు నడుము లూజు కోసం 7 ఇంచుల దగ్గర ఒక మార్క్ చేసుకొని, ఆ 7 ఇంచుల నుంచి డాట్స్ కోసం 1 ఇంచు మార్క్ చేసుకోవాలి. ఆ 1 ఇంచు నుంచి 2 ఇంచులు ఎక్స్ట్రా ఖర్చు కోసం మార్క్ చేసుకోవాలి. ఇప్పుడు నెక్ కోసం 3 ఇంచుల దగ్గర మార్క్ చేసుకొని, అక్కడి నుండి కిందికి 3.5 ఇంచుల దగ్గర మార్క్ చేసుకోండి. దీన్ని ఇలా బాక్స్ గీసుకొని దీని లోపల రౌండ్ నెక్ అనేది రావాలి. తర్వాత డిజైన్ కోసం ఇప్పుడు ఈ నెక్ నుండి టేప్ని ఇలా ఫోల్డింగ్ సైడ్ కిందికి పెట్టి 5.5 ఇంచుల దగ్గర ఒక మార్కు చేసుకోండి. ఆ 5.5కు ఇలా టేప్ పెట్టి 2.5 ఇంచుల దగ్గర మార్కు చేసుకోవాలి. మీరు కావాలంటే 3 ఇంచుల దగ్గర కూడా వెడల్పు ఎక్కువ కావాలంటే 3 ఇంచుల దగ్గర కూడా మార్కు చేసుకోవచ్చు. ఇప్పుడు ఇలా లైన్ గీసుకొని దీన్ని ఇలా ట్రయాంగిల్ షేప్లో గీసుకోవాలి. అయితే ఇక్కడ మనకు ట్రయాంగిల్ షేప్ కూడా పెట్టుకోవచ్చు. కానీ ఇక్కడ డిజైన్ అనేది కొద్దిగా ఆ వి షేప్‌కి కొద్దిగా బయటి సైడ్‌కి ఇలా కర్వ్ అనేది కొద్దిగా తీయాలి. అప్పుడే ఈ డిజైన్ అనేది వస్తుంది. మీకు నచ్చితే ట్రయాంగిల్ షేపే ఉంచుకోవచ్చు. కానీ ఇక్కడ డిజైన్ అనేది కొద్దిగా వేరేలాగుంటది. అందుకనే ఇక్కడ ఈ వి షేప్ గీసిన లైన్‌కి కొద్దిగా బయటి సైడ్‌కు ఇప్పుడు స్ట్రెయిట్‌గా వి షేప్‌లో లైన్ గీసినాం కదా! కానీ కొద్దిగా బయటి సైడ్‌కు ఇలా రౌండ్ తిప్పుకుంటూ కట్ చేయండి. మరి అలా అని ఎక్కువ రౌండ్ తిప్పొద్దు. అలా అని స్ట్రెయిట్ లైన్ అయితే గీసుకోవద్దు. కొద్దిగానే ఇలా రౌండ్ అనేది తీసుకుంటే మనకు కావలసిన డిజైన్ అనేది వస్తుంది. అంటే ఈ డిజైన్ కూడా కొద్దిగా కుట్టిన తర్వాత వెరైటీగా ఉంటుంది. చూడడానికి చాలా బాగుంటుంది. సింపుల్‌గా ఉంటుంది. ఎక్కువ సింపుల్ డిజైన్సే ఇష్టపడతాం కదా! నచ్చితే లైక్